大家好，我是阿勇。大家好，我是磅米芳的阿華。歡迎收看英台 Express。 Your one-stop shop for English and Taiwanese language exchange。逐禮拜我會揀一條英語的新聞，予阿華翻譯。 And I'll pick a Taiwanese news article for 阿勇 to translate into English。哦，咱最近看著阿共仔彼爿動作誠濟，時不時就一隻戰鬥機啦，一隻戰船來來咱遮踅一下，若咧行走跤咧。哦，啊，佇這個緊張危險的時刻，咱著愛特別來關心，特別來感謝這馬佇第一線訓練保護咱台灣寶島的這位，毋但是阿兵哥哦，閣有阿兵姊。哦，這條新聞真稀罕的，就是咱看著這駛戰車，毋是阿兵哥，是阿兵姊哦。哦，好來，咱來聽看覓。宜蘭民眾駛車佇路面頭前看著一台戰車佇走，頂懸閣兩个裝甲兵。 A resident in Yilan was driving down the road when in front of them they saw a tank with two armed soldiers on top. 遮爾稀罕的情景是國軍戰備週第四工。 This rare sighting occurred on the fourth day of the Armed Forces Training Week. 陸軍南陽指揮部派四台 M60 A3戰車出來模擬戰時的情形。 The Lanyang Army Reserves sent four M60A3 tanks out for a combat simulation. 做路邊遮罩的訓練。 To drill setting up camouflage on the side of the road. 戰車看咧是真摔拍，毋過這擺閣較厲害的是駛戰車彼个人。 As if seeing the tanks wasn't already cool enough, even cooler was seeing the driver. 22歲，軍校畢業猶未一冬的查某囡仔，下士胡地文。 A 22-year-old woman, not even a year out of military school, Corporal Hu Daebun. 身懸有175公分，40公斤的炮彈，伊家己摸上車嘛無問題。 At 175 centimeters tall, she has no problem lifting the 40 kilogram shells into the tank. 記者問伊講，派來做裝甲兵，你敢有真意外？ A reporter asked if she was surprised to be assigned to the position of tank operator. 伊講無啦，裝甲兵是我家己揀的，因為我興車。 She said no, she chose it herself because she likes automotives. 敢有稀罕？我感覺佇美國較無，但是台灣可能是較稀罕啦，我毋知。當然，𪜶佇𪜶的軍人團內底，有可能會受著一寡歧視，抑是按怎，但是大家知影有這个阿兵姊嘛是算正常的。哦，所以佇美國，查某囡仔駛戰車、駛戰鬥機，袂變做一條新聞就對啊。嘿，這是無可能啊。有一寡人就講，按呢你特別共伊做一條新聞，講哎喲，查某囡仔駛戰車真稀罕的，這是毋是顛倒又閣變做另外一種變相的歧視？啊，其實你講按呢，我嘛認同。問題是，咱台灣這馬猶未行到遐爾平等的未來，所以這个新聞提出來講嘛有一項好，就是予咱厝裡的序大人看著講，欸，你看查某囡仔誠是有咧駛戰車的哦。所以恁兜的查某囡仔哈，若是有對這方面有興趣，想欲做兵的，想欲駛車的，你就放手予伊去做，莫講查某囡仔就是愛按怎做，就是愛按怎才對。啊，尤其這擺提出來講，啊，可能後一擺就已經變做正常啊，都無需要。嘿啊，就咱厝裡的序大人，家長誠是看著講，欸，查某囡仔駛戰車，毋是無呢，誠是有呢，未來會愈來愈普遍。欸，我拄才咧講彼个國軍的翻譯，我就講啥物 army 按呢爾。但是我咧翻譯的時陣，我有去揣 Wikipedia 看這个國軍，台灣的國軍敢有啥物特別的名號？哦，親像對對面阿共啊，𪜶講人民解放軍。嘿對，People's Liberation Army 按呢，我想講，欸，台灣若就是無啊，我揣看覓。啊，頂懸有寫彼个，國軍就是中華民國的國軍，啊，又閣有人號做台灣國軍。啊，你感覺這兩个名詞欲按怎？嘿。對我來講，這毋是一个真簡單的問題，因為我個人政治的認同，我認為中華民國毋是台灣人的國家，台灣人猶無家己的國家，所以若照按呢講，是毋是我對中華民國的國軍應該嘛是無認同才對啊？毋過事實上，這馬佇第一線來保護咱台灣寶島、保護咱家鄉、保護咱2300萬的人民的，確實就是這陣阿兵哥、阿兵姊，所以咱應該愛有的尊重，阮仔就愛予伊。好，後一條新聞就是，這禮拜大家攏有咧看美國的大選，毋過可能較毋知影，逐州閣有一寡公投咧進行。啊，咱來看一寡較趣味的公投吼。Voters in New Jersey, Arizona, South Dakota, and Montana are set to weigh in. 美國 New Jersey、Arizona、南 Dakota、Montana 的選民欲來輸贏。 On legalizing cannabis for all adults over the age of 21. 欲決定敢欲予𪜶這幾州21歲以上攏會用得合法來用大麻。 Marijuana is legal for adults in 11 states and Washington, D.C. 大麻佇華府佮另外11個州是已經合法了。 And medical marijuana is legal in 33. 閣有33個州允准醫療的使用。 U.S. cannabis companies posted strong earnings as the coronavirus pandemic boosted sales into the second quarter. 第二季，武漢肺炎的疫情共𪜶的生理鬥吹油，美國賣大麻的公司這馬偌好趁咧。 Companies say that as more states legalize cannabis, building up a national brand will be key to winning a major stake in the market. 業者講，當愈來愈濟州予大麻合法啊，這个市場你若想欲食比人較大塊，關鍵是愛做全國的品牌。看著這款的新聞，若是過去幾十冬，美國佇討論大麻啊，又閣是合法化大麻這個過程，我感覺啊，終於啊，finally， Finally 好合法啊！對，因為你敢知影，這个大麻已經咧炒，可能倚100冬的。有遮久？我想講可能才二三十冬爾。嘿，你敢知影這个禁止關在禁止大麻的這个原因？嗯，我是聽人講，敢若某一个族群有咧使用爾，就是白皮膚的人較無咧食這個對無？欸，對，報毋對，就是大麻算是黑人的文化的一个部分嘛。哦，是哦。啊，所以較早黑人咧食大麻，啊，白人咧食薰。所以其實這个禁止大麻這个手段是，其實講是歧視黑人的這个手段。算是講共𪜶迫害，揣一个理由吼，吼愛閣予𪜶犯法，啊，共你起空共伊掠起來。所以顛倒醫療上看起來，顛倒較危險的薰無共伊禁止，較安全的大麻煞予人禁止。啊，又閣足足譀的一項就是，全世界因為針對美國嘛，啊，所以像台灣嘛有禁止啊。其實台灣無啥物理由去禁止這个大麻，𪜶就是看美國的。哦，美國禁嘛，好，咱嘛來禁者。對對對，所以我希望美國會使趕緊共這个法律修改，啊，台灣嘛會。嘿，台灣攏對美國嘛，我較袂食過，毋知食起來到底是啥物感覺。正經講危險的物件，有害著人命的物件，你就愛禁起來。咱全世界兩項物件，你頭先頭起先就愛禁，一項酒，嘿，薰佮酒。If you enjoyed watching this episode of 英台 Express，愛會記得囉，是讚、訂閱，抑閣分享。And if you have any suggestions for news that you'd like to see us translate，毋免細膩，做你佇下跤留話共阮講。再會，See you next time。